అందరికీ హరే కృష్ణ. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయప్రతాప్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరను పలికిస్తారు, నేను ఎంత మేరను పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी शुभानुसुते देवी प्रणमामि हरिप्रिये. वांछाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नामिनि नमो आचार्यपादाय निताय कृपप्रदायिने गौरकताय दामदाय नगरगामताय नमः. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिनि नमस्ते सरस्वते देवे गौरवाणी प्रचारिणि निर्विशेष शून्यवादी पाश्चात्य देशतारिणि श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. तो ఈ రోజు పావనమైన పర్వదినం శ్రీరామ నవమి. సో శ్రీరామచంద్ర ప్రభు భూమి మీద అతను అవతరించిన రోజు ఈరోజు. అసలు రామ అనగా ఎవరు అంటే మనకి రామ ఉపనిషత్లోని ఇచ్చున్నారు. దాన్నే ఆ మంత్రాన్నే కాపీ చేసి చైతన్య చరితామృతం మధ్యలీలలో కూడా ఇచ్చున్నారు. 9వ అధ్యాయం 29వ శ్లోకం. రమంతే యోగినో అనంతే సత్యానందే చిదాత్మని ఇతి రామ పదేనాసో పరం బ్రహ్మ విధీయతే. అంటే రమంతే యోగినో అనంతే, నాలాంటి వారికి రమించడం అనేది అది పెద్ద గొప్ప విషయం కాదు. ఎందుకనంటే నాకు భౌతికమైన విషయాల పట్ల కూడా కొంత కోరికలు ఉండొచ్చేమో. నాకు ఒక కారు కొనుక్కోవాలనే కోరిక ఉండొచ్చేమో, లేకపోయిందా ఒక మంచి ఐస్ క్రీమ్ కోరిక ఉండొచ్చు, అలాంటివి ఉండొచ్చు. కానీ గొప్ప గొప్ప యోగులు రమంతే యోగినో అనంతే, కొన్ని అనంతమైన యోగులందరికీ కూడా ఇతను రమిస్తున్నారు, నచ్చుతున్నారు. అంటే ఎటువంటి వారు అని అంటే సత్యానందే చిదాత్మని. అంటే వారు ఎటువంటి వారంటే ఆ యోగులు కూడా వారి యొక్క ఇంద్రియాలతోని వారికి ఏదైనా భౌతికమైన ఇచ్చని వారు పూర్తి చేసుకోవాలి అనే కోరిక లేదు వారికి. కళ్ళతో ఏదైనా అందమైన చూద్దాం అనేది లేదు, చెవులతో ఏదైనా అద్భుతమైనది విందాం లేదు, నోట్లోని మంచి రుచికరమైనది ఏదైనా తిందాం లేదు, మంచి వాసన ఏదైనా పీలుద్దాం లేదు. మనసుతోని కూడా వారికి ఇంద్రియాలు భోగాన్ని చేసుకోవాలనే ఆలోచన కూడా లేదు. పరస్త్రీ గురించి అసలు ఆలోచనే లేదు. అటువంటి యోగులు సత్యానందే చిదాత్మని, అంత గొప్ప గొప్ప యోగులని కూడా రమించేవారు ఎవరైనా ఉన్నారు అని అంటే ఇది రామ పదేనాసు పరం ధియావిధీయతే. సో పరం బ్రహ్మావిధీయతే అంటే అటువంటి వారిని కూడా రమించేవారంటూ ఎవరైనా ఉన్నారు అని అంటే అతనే శ్రీరామచంద్ర ప్రభు. శ్రీకృష్ణుడు ఎప్పుడైతే అవతరించారో అతను దేవాది దేవుడు. ఈవెన్ శ్రీరామచంద్ర ప్రభు కూడా దేవాది దేవుడే. సో ఒకటి మామిడి పండు అయితే ఒకటి కర్బూజా పండు, ఆ రకంగా. సో రెండు రుచిగానే ఉంటాయి. ఏది ఎక్కువ రుచిగా ఉంటుంది చెప్పలేము, రెండు రుచిగా ఉంటాయి. సో రెండు అవతారాలు పరిపూర్ణ అవతారాలు, కానీ అందులోని కృష్ణుడు ఒరిజినల్ అవతారం, అతను యాజ్ ఇట్ ఈస్గా వచ్చారు. సో రాముని యొక్క ఆ దీంట్లోని అతను ఆచరించినటువన్నీ కూడా జనాలందరూ కూడా ఆచరించగలచాలి అని. సో కృష్ణుడు రూపంలోని ఎప్పుడైతే వచ్చారో అతను చెప్పేది మనం పాటించేదానికోసమని. కానీ మనం ఏదైనా సరే కూడా పాటించాలి అని అంటే దానికంటే ముందు ఆచరణ అనేది ఉండాలి. సో అందుకోసమని రామ ఆయన అంటారు రామాయణాన్ని. సో రామ ఆయన అంటే రాముడు నడిచిన బాట అని. ఆయనము అంటే బాట.
ఉత్తరాయణం అంటారు, దక్షిణాయనం అంటారు. దక్షిణం పక్కకి సూర్యుడు ప్రవేశిస్తున్నారు అని అంటే దక్షిణాయనం, ఉత్తరం దిక్కున ప్రవేశిస్తున్నారంటే ఉత్తరాయణం. ఆ రకంగా రామ ఆయనం అంటే రాముడు నడిచిన బాట. అతను కృష్ణుడు ఈ లోకంలో నుంచి అతను చేసిన కార్యములన్నీ కూడా దివ్యమైనటివి. జన్మ కర్మచమ్యం ఏవం యో వ్యక్తి తత్వత తొక్తాదేహం పునర్జన్మ నైతిమామేతి సోర్జున. అతను చేసిన కర్మలు అన్ని కూడా, లీలలన్నీ కూడా దివ్యమైనటివి. మనకి తెలిసినటివి కొన్ని, రాక్షసుల్ని సంహరించడం, భవమహాధావాగ్నిని అతను దీంట్లోని అడవిలోని ధావాగ్ని ఏదైతే వచ్చిందో దాన్ని మింగేశారు. అతను ఇసుక నోట్లో వేసుకొని భూమండలం అంతా చూపించేశారు. ఆ రకంగా చేయగలిచేది కేవలం భగవంతుడే చేయగలరు. గోవర్ధనగిరిని చిటికిన వేల మీద ఎత్తేశారు. శ్రీరామచంద్ర ప్రభు చేసినటివి ఈ రకంగా అన్నీ చేయలేదు. అతను ఫస్ట్ ఆచరణని చూపించారు. రాక్షసుల్ని సంహరించడం అవంతా తర్వాత. కాకపోతే శ్రీరామచంద్ర ప్రభు చూపించింది ఆచరణ ఏ రకంగా ఉండాలి, ప్రవర్తన ఏ రకంగా ఉండాలి. మామూలుగా మన దీంట్లోనూ కూడా చాలా మంది అటెండ్ అవుతూ ఉంటారు క్లాసులు, సదాచారని. అసలు ఆ సదాచార అంటే ఏంటి అనేది శ్రీరామచంద్ర ప్రభు నేర్పించారు. సో అందుకోసమనే ఈవెన్ భగవంతుడి నామము అనేది ఎంత పెద్దది అనేది అతను చూపించారు. ఒక బోయవాడు ఎవరైతే ప్రతి నిత్యం పక్షుల్ని సంహరించుకొని అతను తినేవాడు, తన ఇంటికి ఇచ్చేవాడు, అది కూడా చాలా కాలం నుంచి, అతను నరకానికే వెళ్తాడు అని అనుకున్నారు అందరూ. ఆ రకంగా ఉండేవారు. కానీ అటువంటి వారిని కూడా శ్రీరామనామ జపం చేసిన దానివల్ల అతని పాపాలన్నీ పటాపంచలైపోయింది కాదు కదా. అతను రామాయణం రచించే అంతటి గొప్ప వ్యక్తిగా మారారు వాల్మీకి. ఇది రాముడి నామము యొక్క శక్తి. గోస్వామి తులసీదాస్ రాముడి నామం మీద చెప్తున్నారు, సాధక సిద్ధ విముక్త ఉదాసి కవికోవిద కృతజ్ఞ సన్యాసి జోగి సూర్ సుతపస్జ్ఞాని ధర్మ నిరత పండిత విజ్ఞాని తరహిన వినుతే స్మమ స్వామి రామనమామి రామనమామి రామనమామి. అంటే లోకంలోని చాలా రకాల గొప్ప గొప్ప మహాపురుషులు ఉండొచ్చు. ఎటువంటి వారు? సాధకులు ఉండొచ్చు, సిద్ధులు ఉండొచ్చు, విముక్తులు ఉండొచ్చు, ఉదాసీనుల వారు కలిగి ఉండొచ్చు, లేకపోతే కవి అంటే సర్వము తెలిసిన వారు ఉండొచ్చు, కోవిద కృతజ్ఞ సన్యాసి. సో గొప్ప గొప్ప సన్యాసులు కూడా ఉండొచ్చు, యోగులు ఉండొచ్చు, శూర వీరులు ఉండొచ్చు, సుతపహ అంటే మంచి తపస్సు చేసిన వారు ఉండొచ్చు, జ్ఞానులు ఉండొచ్చు, ధర్మాన్ని పాటించేవారు ఉండొచ్చు, నిరత పండిత విజ్ఞాని గొప్ప గొప్ప పండితులు ఉండొచ్చు, విజ్ఞానం తెలిసిన వారు ఉండొచ్చు. కానీ తరహిన వినుతే మమ స్వామి, ఎవరైతే ఇవన్నిట్లోంచి ఒకటి గాని అన్నీ గాని ఉన్నా కూడా నా స్వామి అయిన ఆ శ్రీరాముని నామాన్ని ఎవరైతే జపించారో వారు మాత్రం మోక్షాన్ని పొందే అర్హత పొందరు. కాబట్టి నేనేం చేస్తున్నానంటే రామనమామి రామనమామి రామనమామి, రాముణ్ణి అందుకోసం నేను స్మరిస్తున్నాను అన్న. ఈవెన్ మీలోంచి అందరూ చాలా మంది ఈవెన్ విష్ణు సహస్రనామం కూడా చదువుతారు, వారు వింటారు. దాంట్లోని పార్వతీదేవి శివుణ్ణి అడుగుతారు, కేనోపాయేనల గుణ, ఏదైనా ఒక చిన్న సొల్యూషన్ ఏదైనా ఉన్నదా? ఎందుకు అనంటే ఆవిడ తల్లి, భూలోకానికి భవానీ, ఆవిడ భవలోకానికి అందరికీ కూడా అధిపతి అయిన శివుని యొక్క భార్య. కాబట్టి అతన్ని అడుగుతారన్నమాట ఈవిడ. ఏదైనా ఒక్క, మిమ్మల్ని అంటారు కదా వైష్ణవానాం యథా శంభో, అంటే శంభో అంటే శివుడు గొప్ప వైష్ణవుడు అని అంటారు. మీకు తెలిసి ఉంటుంది ఖచ్చితంగా, ఏదో ఒకటి నాకు చెప్పండి. కేనోపాయేన లఘునా, ఏదైనా ఉపాయం చెప్పండి, నా యొక్క పిల్లలు వీరందరూ కూడా భవలోకాన్ని నుంచి దాటుకొని వారు వెళ్ళాలి అని అంటే ఏదో ఒక నాకు మార్గం చెప్పండి అంటే అప్పుడు శివుడు చెప్తారు,
శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామవరానని. అంటే శ్రీరామ రామ రామ ఇది శ్రీరాముడి నామాన్ని జపించాలి. కానీ ఎలాగా? రమే రామే మనోరమే అంటే ఆ శ్రీరామచంద్ర ప్రభువే రమించిపోవాలి. ఆహా, ఎంత బాగా జపించాడు నా భక్తుడు అన్నట్టుగా. అంటే ఒక్క మాటలో చెప్పాలంటే ఆంజనేయ స్వామి ఏ రకంగా అయితే కొలుస్తారో రామ్ అని చెప్పిన ఒక్కసారి జపించేసరికి ఆయన జపించిన ఆ తీరుకి ఆ పక్కనుండే బండలు అవన్నీ కూడా కరిగిపోయేవంట. ఆంజనేయ స్వామి అంటే పక్కన అన్ని అడవి జంతువులు కూడా వచ్చేసేవి. చైతన్య మహాప్రభు ఝారీఖండ అడవుల్లోని ఎప్పుడైతే జపించేవారో అన్ని జంతువులు అక్కడ కీర్తన చేస్తూ డాన్స్ చేసేది. ఆ రకంగా ఆంజనేయ స్వామి జపిస్తూ ఉంటే ఆ టైంలోని పక్క నుంచి రాళ్ళు కూడా కరిగిపోయేవంట. ఇప్పటికీ కొన్ని ప్రదేశాల్లోని ఆంజనేయ స్వామి యొక్క పాద చిహ్నాలు ఉన్నాయి రాతి బండల మీద. అక్కడ పెద్ద పెద్ద పాద చిహ్నాలు కనిపిస్తుంది. కరిగిపోయిన రాళ్ల మధ్యలోని ఇది ఆంజనేయ స్వామి యొక్క పాదాలు. ఎందువల్ల? రామనామము అంత రాముడే రమించిపోయేలాగా అతను జపించేవారు. ఇన్ఫాక్ట్ శ్రీరామచంద్ర ప్రభు అందరికీ అనిపిస్తుంది శ్రీరామచంద్ర ప్రభు ముందు పుట్టారు, కృష్ణుడు తర్వాత పుట్టారు. అలానేం కాదు. ఒరిజినల్ దేవుడు కృష్ణుడే. కానీ ఇంకొకటి ఏంటి అంటే శ్రీరామచంద్ర ప్రభు విగ్రహాన్ని ఇక్ష్వాకుడు కూడా కొలిచేవారంట. ఇక్ష్వాకుడు అంటే ఎవరు? మను యొక్క పుత్రుడు. సో అతను కొలిచేవారు శ్రీరామచంద్ర ప్రభుని. అతని దగ్గర విగ్రహం ఉండేది. సో అతను ప్రతి నిత్యం కొలుస్తూ ఉండేవారు. ఆ రకంగా అతను కూడా పరంపరలోని ఆ విగ్రహాన్ని తన కొడుకుకి ఆ రకంగా ఇచ్చారు. సో అజుడు దగ్గరికి వచ్చింది. అజుడు అతను దశరథ మహారాజుకి ఇచ్చారు. సో దశరథ మహారాజు కూడా ఆ శ్రీరామచంద్ర ప్రభు విగ్రహాన్ని కొలుస్తూ ఉండేవారు. కానీ శ్రీరామచంద్ర ప్రభుకి అది సిగ్గుగా అనిపించే సీతా సమేతం ఉండే శ్రీరామచంద్ర ప్రభు విగ్రహం. సో అది ఇప్పుడు ఎక్కడున్నది అని అంటే మంత్రాలయంలో ఉన్నది. సో ఆ రకంగా ఆ విగ్రహాన్ని కొలుస్తూ ఉండేవారు. సో ఫైనల్ గా అదేమైందని అంటే శ్రీరామచంద్ర ప్రభుకి చాలా ఎంబరాసింగ్ గా అనిపించి ఆ విగ్రహాన్ని తీసుకొని వెళ్ళి అతను లోపల పెట్టేశారు. బెడ్రూమ్లోని శయన గదిలోని అతను పెట్టేశారు. వద్దు, నేనున్నాను కదా ఇక్కడ, మళ్ళీ విగ్రహాన్ని మీరు కొలవడం కాదు ఇక్కడ అని. దాని తర్వాత ఒకానొక రోజు ఏమైందని అంటే ప్రతి ఏకాదశికి ఒక బ్రాహ్మణుడు వచ్చేవారు. అతను ఏకాదశి ఫాస్టింగ్ బ్రేక్ చేయాలి అని అంటే శ్రీరామచంద్ర ప్రభు యొక్క ముఖారవిందాన్ని చూసేవారు, ఆ అన్నం మెతుకు గ్రహించేవారు. ఈ రకంగా అతను ఫాస్టింగ్ బ్రేక్ చేసేవారు. కానీ ఒకరోజు శ్రీరామచంద్ర ప్రభు వేరే దగ్గరికి ఎక్కడికో వెళ్ళారు. వెళ్ళి అతను తిరిగి వచ్చేదానికి వారం పట్టింది. ఈ బ్రాహ్మణుడు వారం రోజుల పాటు అన్నం ఏది గ్రహించకుండా అక్కడే కూర్చొని ఉన్నారు శ్రీరామచంద్ర ప్రభు కోసం. సో రాముడు రాగానే భరతుడు చెప్పారు, చూడండి అన్నగారు, ఈ రకంగా మీకోసం ఎదురు చూస్తూనే ఉన్నారు పాపం ఈ బ్రాహ్మణోత్తముని. శ్రీరామచంద్ర ప్రభు వెంటనే అతనికి ఆ విగ్రహాన్ని ఇచ్చేశారు. ఇచ్చి ఈ విగ్రహాన్ని దర్శనం చేసుకొని నువ్వు ఇంకా నుంచి ఫాస్టింగ్ బ్రేక్ చేయొచ్చు అని. సో ఈ రకంగా ఆ విగ్రహం తరతరాలుగా అది మారుతూ వచ్చింది. సో శ్రీరామ నామం అనేది ఎంత గొప్పది అని అంటే రాముడైనా కేవలం ఒక్క రాయిని కరిగిచ్చారు, కరిగిచ్చి మనిషిలాగా మార్చారు అహల్య అని. కానీ రామనామం అనేది మనకి కొన్ని కోట్లాది గుండెలు, పాషాణం లాంటి రాయిలాగా తయారైపోయిన గుండెలు, అది కూడా కరిగిచ్చేస్తుంది ఆ రామనామం అనేది. అంత గొప్పది రామనామం. కాబట్టి ఇప్పుడు సీతారామ లక్ష్మణ ఆంజనేయ స్వామి సమేతంగా మనం వారందరి ఆశీర్వాదం తీసుకుంటూ, శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదం తీసుకుంటూ ఈ క్లాస్కి వెళ్దాం. ఎస్ ప్రభు. లెసన్స్ ఫ్రమ్ రామాయణ. రామాయణం నుంచి మనం ఏం నేర్చుకుంటాము అని అంటే వితరసి దిక్షురనే దిక్పతి కమనీయం
దశముఖమౌళి బలిం రమణీయం కేశవధృత రామ శరీరా జయ జగదీశ హరే జయ జగదీశ హరే జయ జగదీశ హరే. O Keshava, O Lord of the universe, O Lord Hari, you have assumed the form of Ramachandra. O Keshava, మీరు శ్రీరామచంద్ర ప్రభు రూపాన్ని ధరించారు, మీకు జయము అవ్వుగాక. In the battle of Lanka, you destroyed the 10-headed demon Ravana and distributed his heads as a delightful offering to the presiding deities of the 10 directions. దశ దిశలకి మీరు ప్రసాదంగా అతని తలల్ని నరికేసి ప్రసాదంగా ఒక్కొక్క దిక్కుకి ఒక్కొక్క తలని విసిరేశారు. హెడెడ్ బై ఇంద్ర, దిస్ యాక్షన్ వాజ్ లాంగ్ డిజైర్డ్ బై ఆల్ ఆఫ్ దెమ్ హూ వేర్ మచ్ హెరాస్డ్ బై దిస్ మాన్స్టర్. ఈ అసురుడి వల్ల అందరూ కూడా చాలా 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 ఇబ్బందులు పడుతూను, కాబట్టి మీరు వచ్చి ఆ అందరికీ కూడా విముక్తిని కలిగించారు, భయాన్ని నుంచి దూరం చేశారు మీరు. నెక్స్ట్ ప్రభుజీ. సో మొదటి లెసన్ రామాయణం నుంచి చెడు సాంగత్యం. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రమ జనస్సంగస్య లౌల్యం చ షద్భీర్భక్తి వినశ్యతి. చెడు సాంగత్యం అనేది అంత డేంజరస్. చెడు సాంగత్యం అనేది మంచి నుంచి మంచి వారిని కూడా మనల్ని పాడు చేసేస్తుంది. ధ్యాయతో విషయ పుంస సంఘాత్ తేషోపజాయతే, సంఘాత్ సంజాయతే కామ, కామ క్రోధోభిజాయతే, క్రోధా భవతి సమ్మోహ, సమ్మోహ స్మృతి విభ్రమ, స్మృతి భ్రంశ బుద్ధినాశ, బుద్ధినాశ ప్రణశ్యతి. ఎక్కడి నుంచి స్టార్ట్ అవుతుందనంటే విషయ వాంఛల పట్ల మననము, దాని తర్వాత చెడు సాంగత్యం. సో సంఘాత్ తేషోపజాయతే, అది మనిషిని పాడు చేసేది. కైకేయీదేవి నిజం చెప్పాలి అని అంటే భరతుడు కంటే కూడా శ్రీరామచంద్ర ప్రభువునే ఎక్కువగా ప్రాణం కంటే అభిమానించేవారు. అసలు శ్రీరామచంద్ర ప్రభువు కూడా కౌసల్యాదేవి కంటే ముందు కైకేయీదేవి దగ్గరికే వెళ్ళేవారు. అంత గొప్ప దేవి ఆవిడ, అంత గొప్పగా వాత్సల్య రసం ఉండేది ఆవిడికి. కానీ మందరతో పాటు ఉండి ఆవిడికి చెడు సాంగత్యం వచ్చింది, చెడు ఆలోచనలు వచ్చింది. కాబట్టి మంచి అసోసియేషన్ అనేది మోర్ ఇంపార్టెంట్. ఎస్ ప్రభు. నెక్స్ట్. సో అటాచ్మెంట్ టు సర్వీస్, నాట్ టు ది పొజిషన్. శ్రీరామచంద్ర ప్రభుకి దశరథ మహారాజు పిలిపించారు, నీకు పట్టాభిషేకం చేస్తాం రేపు అన్నారు. మాత్రం కూడా అతను ఎగిరి గంతేయలేదు. అతను రెండిటి పట్ల అన్ని సిచ్యువేషన్స్ కి ఒకే రకంగా ఉన్న అతను. నెక్స్ట్ మొమెంటే పిలిచారు రాత్రికి, నేను అనుకున్నాను ఓ రామచంద్ర ప్రభు మీకు ఈ రకంగా పట్టాభిషేకం చేద్దామని, కాకపోతే ఇప్పుడు గతి లేని పరిస్థితుల్లోని నాకు మీకు ఇవ్వాల్సింది వస్తుంది ఆజ్ఞ. మీరు నార వస్త్రాలతో, అది కూడా రాజకుమార్తెల్లాగా కూడా కాదు, ఒక సన్యాసుల్లాగా మీరు వేషము ధరించి నార వస్త్రాలు ధరించి మీరు అడవికి వెళ్ళిపోవాలి. అది కూడా 1 కాదు 2 కాదు 14 సంవత్సరాలు. ఒక తండ్రి, అందులోని పుత్ర వ్యామోహం చాలా ఎక్కువ ఉన్నింది. అటువంటి ఆ తండ్రి 14 ఏళ్ళు ఏ రకంగా కొడుకుని పంపించేది అని, కాకపోతే అతనికి తన ఇచ్చిన ప్రామిస్ని, తను వాగ్దానం ఏదైతే చేశారో మాటకి కట్టుబడి ఉండాలి అని ఒక్కగానొక్క ఉద్దేశంతో గుండె మీద రాయి వేసుకొని మరి శ్రీరామచంద్ర ప్రభుతో చెప్పేశారు. కానీ శ్రీరామచంద్ర ప్రభు ఎప్పుడూ కూడా కనీసం బదులుగా ప్రశ్న అడగలేదు. ఎందుకు, ఏంటి, ఏమైంది అసలు, మీరు ఆజ్ఞ ఇచ్చారు చాలు. కాబట్టి అటాచ్మెంట్ అనేది సర్వీస్కు ఉండాలి, పొజిషన్తోని కాదు. పొజిషన్ ఈరోజు ఒకటి ఉంటుంది, రేపు ఇంకోటి మారుతుంది. మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాలే సర్వం. కూడా ఇటు నుంచి అటు, అటు నుంచి ఇటు మారిపోయేదానికి క్షణభరం చాలు, క్షణం చాలు. కాబట్టి ఎప్పటికైనా సర్వీస్కి అటాచ్ అయి ఉండండి, అంతేగాని పొజిషన్కి కాదు.
కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మఫల హేతుర్భుర్ మాతే సంగోస్త్వ కర్మణి. శ్రీరామచంద్ర ప్రభు కూడా భగవద్గీతని చదివారు. అతను చదివి ఆయన పాటించారు. ప్రూఫ్ ఏమైనా ఉందా? ఎస్ ఉంది. భగవద్గీతలో 4వ అధ్యాయంలో భగవంతుడు చెప్పారు, ఇది నేను వివస్వానికి చెప్పాను, సూర్య భగవంతుడైన వివస్వానికి. వివస్వాన్ మనువుకి చెప్పారు, మను ఇక్ష్వాకుడికి చెప్పారు. ఈ రకంగా అది గురు పరంపరలోని ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషయో విదు సకాలే తేన మహతా యోగో నష్ట పరంతప. ఇది వారి శిష్యులకి ప్లస్ రాజ ఋషులందరూ కూడా ఈ రకంగా తన పిల్లలకి వారు చెప్పుకుంటూ వచ్చారు అని అన్నారు. అండ్ క్లియర్ కట్ గా చెప్పారు, మను ఇక్ష్వాకుడితో చెప్పారని. అండ్ ఇమం రాజఋషో విదు, రాజ ఋషులందరూ కూడా ఇది కంపల్సరీగా చెప్పుకుంటూ వచ్చారంటున్నారు. అంటే ఇక్ష్వాకుడికి చెప్పిన విషయం చెప్తున్నారు. అండ్ ఇక్ష్వాకుడు తర్వాత ఆ రకంగా ప్రతి ఒక్కరూ రాజ ఋషులు చెప్పుకుంటూ వచ్చారు అని. రాజ ఋషులు కాని వారిని పరశురాముడు సంహరించేశారు. అండ్ దశరథ మహాముని గొప్ప రాజఋషి, అదందరికీ తెలిసిందే. అప్పటి కాలంలోని ఎవరైనా బ్రతికున్నారు రాజులు అని అంటే వారు అందరూ రాజఋషులే. ఎందుకనంటే 21 సార్లు క్షత్రియ విహీనం చేశారు పరశురాముడు వారు. కాబట్టి ఖచ్చితంగా ఇతను కూడా, దశరథ మహారాజు కూడా భగవద్గీతని చదివారు, అర్థం చేసుకున్నారు. తను కూడా శ్రీరామచంద్ర ప్రభు భరతుడు, లక్ష్మణుడికి, శత్రుఘ్నుడికి ఇది భగవద్గీతని చెప్పారు. దాన్ని ఎలా ఆచరించాలి అనేది కేవలం చూపించేదానికి శ్రీరామచంద్ర ప్రభు మరియు తన సోదరులు అవతరించారు. ఒకటి మీరు గమనించండి, రామాయణంలో ఎవరు గొప్ప ఎవరు తక్కువ అని అంటే ఎవ్వరూ తక్కువ కాదు, అందరూ సరి సమానులే. భరతుడిని చాలా మంది అనుకుంటారు అతను తక్కువ అని, కానీ శ్రీరామచంద్ర ప్రభు వచ్చేంత దాకా అతనికి ఏంటి అని అంటే, నేను ఆ శ్రీరామచంద్ర ప్రభు కంటే కూడా నేను పెద్ద ఉన్నతమైన ప్లేస్లో నేను కూర్చొని ఉండకూడదు. సో రాత్రిపూట ఆ అన్నయ్య అయిన ఆ శ్రీరామచంద్ర ప్రభు నేల మీదే పడుకుంటూ ఉంటారు, కటిక నేల మీద. నేను ఎలాగ మరి ఇంత పెద్ద రాజదర్బార్లోని నేను ఎలా పడుకునేది? నో, నేను నేల మీదే పడుకుంటాను. మళ్ళీ ఆలోచించారు, మా అన్నయ్య నేల మీదే పడుకోవడం, నేను నేల మీదే పడుకోవడమా? అంటే నేను మా అన్నయ్య సమానమా? కానే కాదు. కాబట్టి అతను ఒక గుంత తవ్వుకొని, ఒక గొయ్య తవ్వుకొని ఆ గొయ్యలో పడుకునేవారు. మా అన్నయ్య కంటే కూడా నేను ఎప్పటికీ ఒక మెట్టు తక్కువే అని. శ్రీరామచంద్ర ప్రభు ఆజ్ఞ ఇచ్చి మరీ వెళ్ళారు, భరతుడికి రాజ్యభారాన్ని ఇవ్వండి అని. కానీ భరతుడు వచ్చారు, మీరు లేనిది ఆ రాజ్యభారాన్ని నేను చెయ్యలేను. మళ్ళీ అక్కడ కూడా అటాచ్మెంట్ టు సర్వీస్, నాట్ టు ది పొజిషన్. భరతుడు కూడా చెప్పుల్ని, పాదుకల్ని, శ్రీరామచంద్ర ప్రభు యొక్క పాదుకల్ని తెచ్చిపెట్టి సింహాసనం మీద, ఆ పాదుకలే పరిపాలిస్తాయి. నేను కేవలం నా సర్వీస్కి నేను కట్టుబడి ఉంటాను. నాకు ఇచ్చిన ఆజ్ఞ ఇది, కాబట్టి నేను ఇది చేస్తాను. అంతేగాని నాకు రాజసింహాసనం అవసరం లేదు అని కేవలం అతను తన ఆజ్ఞ, శ్రీరామచంద్ర ప్రభు యొక్క ఆజ్ఞలాగా దాన్ని పాటిస్తూ అతను పరిపాలిస్తుంది. లక్ష్మణుడు కూడా తన అన్నయ్య కోసమని అడవికి వచ్చేశారు. అతను హ్యాపీగా రాజదర్బార్లోనే ఉండుండొచ్చు, అతను అడవికి రావాల్సిన అవసరం లేదు. అతనికి ఏం చెప్పలేదు దశరథ మహారాజు, కేవలం శ్రీరామచంద్ర ప్రభుకి మాత్రమే చెప్పారు. కానీ అతనికి కూడా అటాచ్మెంట్ టు సర్వీస్, నాట్ టు ది పొజిషన్. సీతాదేవికి, ఆవిడకి కూడా కేవలం భార్య అనే ఒక్క రీజన్ వల్ల భర్త వెనకాతలే వచ్చేసారే కానీ, సరే మీరు వెళ్ళి రండి అన్నట్టుగా. హరే కృష్ణ, హరే కృష్ణ.
ప్రభుజీ షేర్ అవట్లేదు ప్రభుజీ స్క్రీన్. 1 minute ప్రభుజీ, నాది స్క్రీన్ ఇదే అయిపోయింది. వస్తుంది ప్రభుజీ. వేరే దాని నుంచి లాగిన్ అవుతున్నాను ప్రభుజీ. ఓకే ఓకే ప్రభుజీ. ఓకే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. యా, ఓకే. శాంతి సుధా మాతాజీ నాకు షో హోస్ట్ ఇస్తారా మాతాజీ? ప్రభుజీ. ఓకే, థ్యాంక్స్ మా. సో మిషన్ ఆఫ్ లైఫ్ షుడ్ బి టు vanquish the demoniac tendencies in our heart. సో శత్రువు అనేవారు మనకి రాక్షసులు రూపంలోని ఎవరు అని అంటే మన కోరికలు. సో చెడు కోరికలు ఏదైతే ఉన్నాయో వాటిని మనము సంహరించాలి. అదర్వైజ్ ఇది మనకి భగవద్గీతలో చెప్పారు, మనకి కోరికలు అనేది విషపూరితమైన సర్పము లాంటిది. సో ఆ విషపూరితమైన సర్పం ఏం చేస్తుంది, మనతో పాటు ఎంతకాలం అయితే మనం సర్పాన్ని ఎవరైనా పెట్టుకొని పెంచుకుంటారా? పెంచుకోరు. పెంచుకుంటే ఏం చేస్తుంది? కాటేస్తుంది అది. కాబట్టి కోరికలు అనేది, మన ఇంద్రియాలు అనేది విషపూరితమైన సర్పాలు. దాన్ని మాత్రం వీలైనంత జాగ్రత్తగా వాడుకోవాలి. భగవద్గీతలో మనకి 2వ అధ్యాయం ఇది కూడా చెప్పారు. మన ఇంద్రియాలను ఏ రకంగా వాడుకోవాలి అని అంటే, మనము ఏ రకంగా అయితే తాబేలు తన మొండెం వాటన్నిటిని బయటకు తెస్తుందో, అవసరం ఉన్నప్పుడు, అవసరం లేనప్పుడు లోపలికి తోసేసుకుంటుంది. సో ఈ రకంగా మనం వాడుకోగలచాలి. ఎస్ ప్రభుజీ, నెక్స్ట్. Even extreme reversals, if taken in the proper spirit, will help us fulfill our mission in life. శ్రీరామచంద్ర ప్రభువుని కూడా పిలిపించారు. ముందు రాజా సింహాసనం మీద కూర్చోబెడతారు అన్నారు, కానీ నెక్స్ట్ మొమెంటే చెప్పారు, లేదు నాయన అడవికి వెళ్ళాలి అని. శీతోష్ణో సుఖ దుఃఖద ఆగమో పాయినో నిత్యస్తాం స్థితిక్షస్వ భారత. ఎటువంటి సిచ్యువేషన్ ఉన్నా సరే కూడా దాన్ని తట్టుకోగలచాలి. సో ఆ సిచ్యువేషన్ కోసమని మనం తట్టుకోగలిస్తే అది ఉత్తమమైన రిజల్ట్ని ఇస్తుంది. సో ఇదే రకంగా శ్రీరామచంద్ర ప్రభువు కూడా నేర్పిస్తున్నారు తన ఆచరణతోని మనకి. ఎటువంటి సిచ్యువేషన్ ఉన్నా దానికి దిగులు చెందవద్దు. ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగశ్చ సతో వృత్తి షద్భీర్భక్తి ప్రసిద్ధ్యతి. సో ఉత్సాహం అనేది చాలా ఇంపార్టెంట్. దృఢ నిశ్చయం అనేది కూడా ఇంపార్టెంట్. అది ఉన్నది అని అంటే లైఫ్ లోని ఎంతైనా పైకి రావచ్చు. ఎస్ ప్రభు, నెక్స్ట్. అలర్ట్నెస్ ఇన్ స్పిరిచువల్ లైఫ్. సో భక్తి మార్గంలోని కష్టాలు, ఇబ్బందులు అండ్ రకరకాలైన సిచ్యువేషన్స్ వస్తాయి. అన్నిటినీ కూడా మనం అలర్ట్ గా ఉండి మనం దాన్ని, ఆ కష్టాలను మనం దాటేయచ్చు. సో కష్టాల్లోని, బాధల్లోని మనం చేయాల్సింది అలర్ట్ గా ఉండడము అని అంటే, ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. శ్రీరామచంద్ర ప్రభు కోసమని
పక్క నుండి ప్రొటెక్షన్ కోసమని నేను వస్తాను అని చెప్పిన లక్ష్మణుడు అహర్నిశలుగా అతను అక్కడ కూర్చొని శ్రీరామచంద్ర ప్రభు మరియు సీతాదేవిని ప్రొటెక్ట్ చేయవాలి, అది ప్రామిస్ చేశారు అతను. కాబట్టి అతనికి నిద్ర వచ్చేదానికి అవకాశం లేదు. కాబట్టి నిద్రాదేవి మరి వచ్చి అన్నారు, ఓ లక్ష్మణ, మీరు ఈ రకంగా మేలుకోనుంటే ఇబ్బంది కదా, మరి నేను మీకు నిద్రను ఆవహించాలి, మరి ఏం చేయమంటారు అని అంటే, ఒక పని చేయండి, నా భార్య అయిన ఊర్మిళ దగ్గరికి వెళ్ళిపోండి, నా వంతు నిద్ర కూడా ఆమెకే ఇచ్చేయండి అని. సో ఆవిడ రాత్రిపూట పడుకునేవారు, లక్ష్మణుని యొక్క వంతు కూడా ఆవిడ నిద్రను తీసుకొని 14 ఏళ్ళు లక్ష్మణ స్వామి ఇక్కడ అడవిలోని అతను ప్రొటెక్షన్ చేస్తూ ఉన్నారు. ఒక్క క్షణం కోసం కూడా పడుకోకుండా అతని వంతు నిద్ర అక్కడ ఊర్మిళాదేవి ఆవిడ అనుభవిస్తున్నారు. 14 ఏళ్ల దాకా ఆవిడ కూడా నిద్ర లేదు. సో ఈ రకంగా అలర్ట్నెస్ అనేది స్పిరిచువల్ లైఫ్ లో చాలా చాలా అవసరం. నెక్స్ట్ ప్రభుజీ. Sometimes saintly persons might cause pain to others, not to hurt them, but to benefit them. శ్రీరామచంద్ర ప్రభు ఎప్పుడైతే అయోధ్య నగరిని విడిచిపెట్టి వెళ్ళిపోయారో అందరూ కూడా శ్రీరామచంద్ర ప్రభు వెళ్ళిపోయే బాధతోని వాళ్ళందరూ అనుకున్నారంట, మా జీవితంలో ఉండే జ్యోతి మీరే వెళ్ళిపోయినాక మా జీవితంలోని ఈ దీపపు వెలుగు మాకేం కాంతిని తీసుకొని వస్తుంది, మేము ఈ రోజు నుంచి మా ఇంట్లోని మేము దీపాలే వెలిగించుకోము అని చెప్పనన్నారు. సో అది ప్రేమ. అప్పటిదాకా ఇంకోటి, కాంతి అని అంటే కేవలం వెలుతురు మాత్రమే కాదు, వారి భోజనాలు కూడా వంట వండాలనంటే ఇంట్లో కాంతి కావాలి. మాకు ఏది దొరికితే అదే తింటాం, అంతేగాని మా ఇంట్లోని మేము వంటలు కూడా వండుకోము. ఎప్పటిదాకా అంటే శ్రీరామచంద్ర ప్రభు తిరిగి వచ్చేంత దాకా. సో ఈ రకంగా వారు ఇంట్లోని నిప్పు వెలిగించడం ఆపేశారు ప్రతి ఒక్కరు. ఎప్పుడైతే శ్రీరామచంద్ర ప్రభు మళ్ళీ తిరిగి వస్తున్నారు అని తెలిసిందో అయోధ్యకి, అప్పుడే మళ్ళీ అందరు దీపాలు వెలిగించుకున్నారు. దాన్నే మనం ఇప్పుడు దీపావళి అని సెలబ్రేట్ చేస్తాం. సో ఆ రకంగా శ్రీరామచంద్ర ప్రభు కూడా భక్తుల్ని విడిచిపెట్టి వెళ్ళిపోయారు. కానీ విడిచిపెట్టి వెళ్ళిపోయింది వారిని ఇబ్బంది పెడదామని కాదు, వారికందరికీ కూడా మంచి జరిపించే దాని కోసమనే భగవంతుడు విడిచిపెట్టి వెళ్ళారు. ఎస్ ప్రభుజీ. కాబట్టి భక్తులు కూడా కొన్నిసార్లు మనకి ఇబ్బంది పెట్టినట్టు అనిపిస్తుంది, కానీ ఎప్పటికీ అది ఇబ్బంది పెట్టేదానికైతే కాదు. సో ఫైనల్ గోల్ ఏముండాలి? ఆంజనేయ స్వామి తన గుండెల్ని చీల్చుకొని చూపించారు. ఆంజనేయ స్వామి కూడా ఏమి తక్కువవారు కాదు, అతను చాలా గొప్ప వ్యక్తి. చాలా అంటే అతను ఒక సంపన్నమైన కుటుంబం నుంచి వచ్చిన వారు. కేసరి అతను ఒక గొప్ప రాజు అతను. సో కేసరి నందనుడు, వాయుపుత్రుడు. అంజనీదేవి కూడా మంచి సంపన్నమైన కుటుంబం నుంచి వచ్చిన వారు. కాబట్టి అతను కూడా అయినప్పటికీ కూడా శ్రీరామచంద్ర ప్రభు కోసమని సర్వం త్యాగం చేసేశారు. అతని జీవితం యొక్క పరమ లక్ష్యం కేవలం భగవంతుణ్ణే పెట్టుకున్నారు. జటాయు అతనికి తెలుసు, రావణుడి ముందు జటాయు యొక్క శక్తి సరిపోదు. రావణుడు వచ్చింది యుద్ధం చెయ్యాలి అనే ఉద్దేశంతో ఖడ్గము అన్ని పెట్టుకొని వచ్చారు, సిద్ధమై వచ్చారు. జటాయు యుద్ధం చేయాలనేసని ఇది గాల్లో ఎగరలేదు. అతనేదో తన మనాన్న తను విహారయాత్రలాగా ఎగురుకుంటూ ఉంది. రావణాసురుణ్ణి చూశారు, సీతాదేవిని చూశారు. శ్రీరామచంద్ర ప్రభు యొక్క సేవ నిమిత్తం అతనికి తెలుసు, రావణుడితో కొట్లాడిన వారు, యుద్ధం చేసిన వారు ఎవరు బ్రతకలేదని. సో యముడు వారందరూ కూడా ఆఖరికి భయపడిపోయేవారు. సో యముడికి సైతం భయం రావణాసురుడు అంటే. అంతలాన భయభ్రాంతికి గురి చేసి పెట్టారు. అటువంటి ఆ రావణుడితోని ఒక్క అస్త్రం కూడా లేకుండా గరుడుల వారు, జటాయు అతను యుద్ధం చేసేదానికి వెళ్ళిపోయారు. అంటే ఇది సూసైడ్ మిషన్. ఇది అతను శరీరం త్యాగం చేసేయాలి అని తెలుసు, కానీ
భగవంతుని కోసమని నేను ఏదైనా చేయడానికి సంసిద్ధుణ్ణి అన్నట్టుగా. ఆంజనేయ స్వామి కూడా గుండె చీల్చుకొని చూపించారు. అతనికి నమ్మకం ఉన్నింది, నా గుండె నుంచి ఖచ్చితంగా నేను చీల్చుకొని చూపించానంటే సీతారామ లక్ష్మణులే కనిపిస్తారు అని. కానీ మనకే ఆ నమ్మకం లేకుండా ఉన్నింది. మనలాంటి వారికి ప్రూవ్ చేసేదానికోసం అతని గుండెలు చీల్చుకొని చూపించారు, చూడు నా గుండెల్లో ఉన్నది అని. ఎస్ ప్రభుజీ, నెక్స్ట్. సో లార్డ్ ఈజ్ ద ప్రొపరైటర్, భగవంతుడే అధిపతి. సో అన్నిటికీ కూడా భగవంతుడే అధిపతి. ఇది తెలుసుకున్నవారు పురుషోత్తమ ప్రాప్తి యోగంలో చెప్పారు. సో ఎవరైతే తెలుసుకుంటారో కృష్ణుడే దేవాది దేవుడు అంటే అతను అధిపతి అన్నిటికీ అని తెలుసుకున్నవారు వారు ఖచ్చితంగా భగవద్ధామానికి చేరుకుంటారు, ఆ బ్రహ్మన్ అనే స్టేజ్కి చేరుకుంటారు అని అన్నారు. సో ఈ రకంగా భగవంతుడే అన్నిటికీ అధిపతి. అది మనకి ప్రూవ్ చేస్తారు ఆంజనేయ స్వామి. సీతాదేవి దగ్గరికి వెళ్ళి అడిగారు, అమ్మా తల్లి ఇంకా అయోధ్యకు వచ్చేసాం కదా, ఇప్పుడు నేను నా శ్రీరామచంద్ర ప్రభుకు సేవ చేసుకోవచ్చా అని. సీతాదేవి అన్నారంట, ఇప్పుడు శయన కాలం అయింది నాయన, నువ్వు బయట విరామం తీసుకో, నేను ఒక్కరితోనే ఉండాలి నీ రామచంద్ర ప్రభుతో పాటు. అంటే అదెందుకు తల్లి అంటే, నేను తన భార్యని అని అన్నారు. భార్య అంటే ఏంటి తల్లి, నేను దాసుణ్ణి అన్నారు. అంటే అలాని కాదు, అంటే ఇగో నా నుదుటిలో నేను కుంకం పెట్టుకున్నాను కాబట్టి నాతో పాటు ఉండాలి అని. ఓహో దానికోసమే నా తల్లి, మీరు కేవలం నుదుటిలో మాత్రమే పెట్టుకున్నారు, నేను వెళ్ళి ఇప్పుడే మా శరీరం అంతా పూసుకొని వస్తానన్నారు. శరీరం అంతా కూడా సింధూరం పూసుకొని వచ్చారు. మీరు కేవలం నుదుటిలో పెట్టుకున్న దానికోసం మాత్రమే మీరు శయన గదిలోని అతనితో పాటు ఉండొచ్చు అని అంటున్నారు. ఇప్పుడు నేను నా శరీరానికి అంతా పూసుకున్నాను, నన్నేం చేయమంటారు ఇప్పుడు చెప్పండి అన్నారు. శ్రీరామచంద్ర ప్రభు ఆనందపడి ఒక ముత్యాల మాల ఇస్తే సీతాదేవి ఆనందపడి ఆంజనేయ స్వామికి ముత్యాల మాల ఇచ్చారు. అద్భుతమైన సేవ చేసావు నా ప్రభువుకి, తీసుకో అని. సో ముత్యాల మాల ఒక్కొక్కటిని తెంపుకుంటూ దాన్ని నోటితో కొరికారంట తన పంటితోని, ఒక్కొక్క ముత్యాన్ని. దీని లోపల నుంచి ఏమైనా రామనామం వస్తుందేమో అని చూస్తున్నాను అని. సో సీతాదేవి అడిగారు, ఏం చేస్తున్నావు అసలు, ఈ రకంగా అన్నిటినీ కొరికేస్తున్నావు ఏంటంటే, ఏం చెప్పేది తల్లి, దీంట్లోంచి ఒక్క దాంట్లో నుంచైనా రామనామం వస్తుందేమో అనుకున్నాను, కానీ ఒక్క ముత్యం నుంచి కూడా శ్రీరామచంద్ర ప్రభు యొక్క నామమే రావటం లేదు, ఈ ముత్యాల మాల నేనేం చేసుకోవాలి తల్లి అని. ఇది భక్తి అని అంటే. వారికి తెలుసు భగవంతుడే అన్నిటికీ అధిపతి అని. ఎస్ ప్రభుజీ, నెక్స్ట్. సో ఎనీబడి కెన్ మేక్ ఎ షో ఆఫ్ గ్రేట్నెస్, గొప్పగా ఎవరైనా చూపించుకోవచ్చు, కానీ భక్తి అనేది ఉన్న వాళ్ళే నిజమైన వారు, నిజమైన గొప్పవారు. షో బిజినెస్ అనేది గొప్పగా చూపించుకోవడం అనేది అదొక పెద్ద లెక్క కాదు. సో ఎవరైనా కూడా చూపించుకోవచ్చు. సో భక్తి అనేది ఎవరికి వస్తుంది, సింపుల్ గా ఉండాలి. శ్రీల ప్రభుపాదుల వారు చెప్తారు, ప్లెయిన్ లివింగ్ హై థింకింగ్ అని. అంటే ఏంటి అని అంటే, డ్రెస్సింగ్, ఆహారము అవంతా కూడా సింపుల్ గా ఉండాలి, కానీ జపము నిరంతరం చేసుకుంటూ ఉండాలి. భక్తి అనేది నిరంతరంగా ఉండాలి, సాధన అనేది నిరంతరంగా ఉండాలి, ప్రచారం అనేది నిరంతరంగా ఉండాలి. ఎస్ ప్రభుజీ, నెక్స్ట్. సో భక్తి కెన్ నాట్ బి అచీవ్డ్ బై డిసెప్షన్. రావణాసురుడు అతను ఒక సాధువు వేషంలో వచ్చారు. అక్కడ కూడా అతను పట్టుకెళ్ళింది సీతాదేవిని కాదు. సో మాయా సీత అని అగ్నిదేవుడు సృష్టించి పెట్టారు, ఆ మాయ సీతాని పట్టుకెళ్ళారు. ఒరిజినల్ సీత అనగా ఎవరు అని అంటే భక్తిదేవి. ఒరిజినల్ భక్తి అనేది మనకి మాయ చేత మనం తీసుకోలేము. మనం కేవలం అంటే కేవలం ప్యూర్ డివోషనల్ సర్వీస్, భక్తియుక్త సేవ ద్వారా మాత్రమే మనకి భగవంతుడు, మనకి భక్తి అనేది లభిస్తుంది. అంతేగాని కేవలం ఏదో చీటింగ్ ప్రొపెన్సిటీ వాటి వల్ల మనం చేసుకోవాలనంటే కాదు. అర్జునుడికి సైతము
కృష్ణుడి యొక్క విశ్వరూపాన్ని చూడాలంటే దివ్య నేత్రాలు ఇస్తేనే కనిపించింది. అలాంటిది మనం భగవంతుణ్ణి తెలుసుకోవాలంటే కేవలం భక్తి ద్వారా మాత్రమే మనం తెలుసుకోగలం. ఎస్ ప్రభుజీ, నెక్స్ట్. టాపిక్, యా. Maya's attractions create traps and makes us suffer. సో మాయాదేవి ఏంటి అని అంటే మనకి అట్రాక్ట్ చేసేదాని కోసమని, ట్రాప్ చేయడానికి కోసమని రకరకాలుగా మనకి ఇది చారిస్మాటిక్ గా ఉండేలాంటివి, అద్భుతంగా ఉండేలాంటివి, అలాంటివి మనకి ఎప్పటికప్పుడు చూపిస్తూనే ఉంటారు. ఏ రకంగా? ధనము, జనము, సుందరీలు, లేకపోయిందా ఇంద్రియ భోగపు వస్తువుల్లాగా మనకి చాలా రకాలుగా మనకు వస్తూ ఉంటాయి. కానీ వాటికి మనం ఎప్పటికీ పడిపోకూడదు. సో పడిపోతే ఏమవుతుంది? అవన్నీ కూడా మాయలేడి లాంటివే. మనం అన్నిటికీ వెనకాతల పరిగెత్తూ ఉంటాము. ఊర్ధ్వమూల మదశాఖం అశ్వత్థం ప్రాహురవ్యం ఛందాంశి యశపర్ణాని యస్తం వేదస వేదవిత్. ఇవేవి కూడా శాశ్వతమైనటివి కావు, కేవలం మాయ, కల్పితం మాత్రమే అవన్నీ. మనం అవి నిజం అనుకొని వాటి వెనకాతలు పరిగెడుతూ ఉంటాము, ఉపయోగం లేదు. కానీ అదే హరిదాస్ ఠాకూర్ ఏం చేశారు? ఒక అందమైన యువతి వచ్చినా సరే కూడా ఎప్పుడైతే హరినామాన్ని అతను ఆశ్రయించారో, హరే కృష్ణ మహామంత్ర జపాన్ని, ఆయనకి ఇవన్నీ కూడా పెద్దగా అట్రాక్ట్ చేయలేదు. కాబట్టి ఈ మాయ నుంచి మనం సేఫ్ అవ్వాలి అని అంటే మనం తీసుకోవాల్సింది శరణ మహామంత్రంది. నెక్స్ట్. పేషెన్స్, డిటర్మినేషన్ అండ్ ఎంథూజియాజం. ఉత్సాహాత్, నిశ్చయాత్, ధైర్యాత్, తత్తత్కర్మ ప్రవర్తనాత్. సో ఉత్సాహము, నిశ్చయము, దృఢ నిశ్చయము, ఇంకా ధైర్యము. సో శబరి కూడా శ్రీరామచంద్ర ప్రభువుని కలవాలి అని చాలా కాలంగా అనుకుంటున్నారు. ఫైనల్ గా శ్రీరామచంద్ర ప్రభువుని కలిశారు, సేవ చేసుకున్నారు. సో ఈ రకంగా మనకి ఉత్సాహము, దృఢ నిశ్చయం, ఇంకా ధైర్యం అనేది ఉంటేనే మనం భగవంతుడి దగ్గర చేరుకోగలం. ఎస్ ప్రభు, నెక్స్ట్. ఆబ్స్టికల్స్ ఆన్ ది పాత్ ఆఫ్ భక్తి. భక్తి మార్గంలోని మనకి ఇబ్బందులు అనేది ఖచ్చితంగా వస్తాయి, ఏది సునాయాసంగా లభించదు. భక్తి మార్గంలోనైతే ఖచ్చితంగా ఉంటాయి ఇబ్బందులు. ఛాయాగ్రహిణి రాక్షసి కూడా ఆంజనేయ స్వామిని ఇబ్బంది పెట్టారు, కానీ ఆగలేదు. పర్వతరాజు వచ్చారు, కొద్దిసేపు విశ్రాంతి తీసుకొని వెళ్ళు నాయన ఆంజనేయ అన్నారు. కుదరదు, నాకు శ్రీరామచంద్ర ప్రభు నాకు ఒక ఆజ్ఞనిచ్చారు, దాన్ని నేను పాటించాల్సిందే, కాబట్టి దయచేసి నన్ను ఆపద్దు అన్నారు. శ్రీరామచంద్ర ప్రభు యొక్క ఆజ్ఞ ఏంటి అని అంటే సీతమ్మ తల్లి కావాలి అని. కాబట్టి నాకు సీతమ్మ తల్లి దొరికేంత దాకా నేను కనీసం పచ్చి గంగనైనా, ఒక్క అన్నం మెతుకునైనా కూడా నేను స్వీకరించను అని అన్నారు. కాబట్టి కష్టాలు అనేది వస్తాయి, కానీ ధైర్యం పెట్టుకున్నామనంటే, భగవంతుడిని నమ్ముకున్నామనంటే భగవంతుడు కాపాడుతారు. ఎస్ ప్రభు. Big or small, we can swim the ocean of samsara by chanting Lord Ram's holy name. ఇంత పెద్ద సముద్రం మీద రామసేతు గడుతున్నారు నలనీలులు. వారు పెద్ద పెద్ద బండల మీద శ్రీరామ అని రాసి నీళ్ళలో విసురుతున్నారు. అటువంటి బండలన్నీ తేలుతున్నాయి, దానివల్ల వంతెనవుతోంది. మధ్యన ఉడత కూడా వచ్చింది, నేను కూడా శ్రీరామచంద్ర ప్రభువుకి సహాయం చేస్తానన్నది. కానీ ఉడత ఏం చేయగలదు? నీళ్ళలో వెళ్ళింది, మునిగింది, వెళ్ళి ఇసుక మీద కొల్లాడింది. ఓ 2 ఇసుక రేణువులు దారిలో అంతా రాలిపోయింది, మిగతాదంతా కేవలం 2-3 ఇసుక రేణువులు మాత్రమే తన శరీరానికి అతుక్కున్నది. అంత దూరం పరిగెత్తింది, అక్కడ శరీరం విదిలిచ్చింది, ఆ 2 ఇసుక రేణువులు అక్కడ రాలిపోయాయి. దా రకంగా ఆ ఉడతే కన్స్ట్రక్షన్ చేయాలి అని అంటే ఆ వారధిని ఎప్పటికి కావాలది? కొన్ని కల్పాలు అవుతాయి, కానీ అయినా సరే కూడా స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొద్దిపాటు సేవ అయినా సరే కూడా భగవంతుడి నామం కోసం మనం చేసుకున్నాము అని అంటే
ధర్మో రక్షతి రక్షితః. ఈ రకంగా చేసుకుంటే భగవంతుని యొక్క ప్రీతికి పాత్రులమవుతాము. ఎస్ ప్రభు. నెక్స్ట్. Pride or attachment leads to loss of intelligence. రావణుడు మరియు ఆంజనేయ స్వామి ఇద్దరూ కూడా గొప్పవారు. సో వారికి అన్ని కూడా అష్టసిద్ధులు కలిగి ఉన్నాయి ఇద్దరికి కూడా. కానీ రావణాసురుడికి ఉండేది ఆంజనేయ స్వామికి లేనిది ఏంటంటే గర్వము. ఆంజనేయ స్వామికి ఉండేది రావణాసురుడికి లేనేటిది ఏంటి అని అంటే వారికి హ్యూమిలిటీ, అంటే వినయం. ఆంజనేయ స్వామి కావాలనుకుంటే అతను వజ్రకాయుడు, రావణాసురుడికి కలశం ఉన్నది లోపల. కానీ రావణాసురుడికి ఆ కలశం ఎప్పుడైతే పడిపోతుందో అతను చచ్చిపోతాడు. ఆంజనేయ స్వామి చిరంజీవి, అతనికి చావనేదే లేదు, ఎవ్వరూ అతన్ని చంపలేరు. కానీ ఆయనకు గర్వం లేదు. రావణాసురుడికి కొద్దిపాటు ఆయన అమృత కలశం ఉన్నది పొట్టలోని అనే ఒక్క చిన్న మాటకి ఆయనకి అహంకార భావం. శివుడికి భక్తుడు అనేది కూడా ఎలాగానంటే అతన్ని శివుడిని భక్తితో మెప్పించేవారు కాదు, తనకి ఏది ఉన్నాదో అది చూపించాలన్నట్టుగా గర్వంతోనే అతను శివుడిని మెప్పించేవారు. ఓ శివ, రాలేదంటే నా తలని నరుక్కునేస్తాను నేను. ఇది ఒక రాక్షసులు చేసే పని. ఆంజనేయ స్వామి అలాంటిది ఎప్పుడూ చేయలేదు. ఆంజనేయ స్వామి కూడా వజ్రకాయుడు. రావణాసురుడికి అంత శక్తి ఉన్నదంటే ఆంజనేయ స్వామికి కూడా అంతే శక్తి ఉంది. కానీ ఆంజనేయ స్వామి ఎప్పుడు కూడా దాని మీద గర్వం అనేది పడలేదు. రావణాసురుడికి నాశనానికి కారణం ఏంటంటే తన గర్వము. తనకి ఉండేది ఎవరి దగ్గర లేదు, తను ఏదైనా సాధించగలడు. ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖీ, దైవ అసుర సంపద్ విభాగ యోగం. సో దాంట్లోని చెప్పున్నారు అతనికే సర్వము శక్తులున్నాయి అని. కాబట్టి ఈ రకంగా అతని గర్వమే అతన్ని నాశనం చేసింది. ఎస్ ప్రభు. హియరింగ్ అబౌట్ ద లార్డ్, రివైవల్ ఆఫ్ డార్మెంట్ లవ్, చేతోదర్పణ మార్జనం, భవమహాధావాగ్ని నిర్వాపనం, శ్రేయః కైరవ చంద్రికా వితరణం, విద్యావధూ జీవనం, ఆనందాంబుదివర్ధనం, ప్రతిపదం పూర్ణామృత స్వాదనం, సర్వాత్మస్నపన పరం విజయతే, శ్రీకృష్ణ సంకీర్తనం. సో భగవంతుని గురించి వినడము, అతని నామ జపం చేయడము, ఈ రెండు మార్గాలు మనకి యొక్క తప్పిపోయిన ప్రేమని మళ్ళీ భగవంతుడి పట్ల మనం జాగృతం చేసుకోవాలంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఈ మహామంత్ర జపం చేయడమే మనకి ఏకైక సాధనం. ఎస్ ప్రభుజీ. నెక్స్ట్. సాక్రిఫైస్ ఈవెన్ ఆఫ్ ఫ్యామిలీ టు సరెండర్ టు లార్డ్ రామ్. ఎప్పుడైతే ఇతను రావణాసురుడు యొక్క సోదరుడు విభీషణుడు ఎప్పుడైతే శ్రీరామచంద్ర ప్రభు యొక్క ఆశ్రయం తీసుకుందాము అని వెళ్ళారో, ఎలాగో రావణాసురుడైతే బహిష్కరించేశారు, కానీ పూర్తి దేశము, లంక దేశం అంతా కూడా అతన్ని దేశద్రోహి అని ముద్ర వేసేశారు. అక్కడ నుంచి అతను శ్రీరామచంద్ర ప్రభు దగ్గరికి వచ్చారు. స్వామి, మీరు దేవాది దేవుడు, ఆ విషయం నాకు అర్థమవుతోంది కానీ మా అన్నయ్యకి అర్థం కావటం లేదు, నన్ను మీ శరణంలోకి తీసుకోండి స్వామి అనగానే పక్కనే జాంబవంతుడు వచ్చారు. ఓ శ్రీరామచంద్ర ప్రభు, కొద్దిగా చూసుకొని మీరు వరాలు ఇవ్వండి. ఎందుకు అనంటే వస్తున్నవాడు ఎవరో కాదు, సాక్షాత్తు మన శత్రు యొక్క తమ్ముడు, అతనికి మీరు ఆశ్రయం ఇవ్వడము అని అంటే దాని అర్థం ఏంటి అని అంటే ఒక గూఢచారిని మీరు ఇంట్లో పెట్టుకున్నట్టుగా. మీ యొక్క యుద్ధం యొక్క సన్నాహాలు, ఇది ఒక ప్లానింగ్, అవన్నిటినీ కూడా అక్కడ చెప్పేయచ్చు అతను అని శ్రీరామచంద్ర ప్రభు అద్భుతంగా చెప్పారు. మీకు తెలుసుకోండి, ఓ జాంబవంతా తెలుసుకోండి ఏంటి అని అంటే, విభీషణుడే కాదు, సాక్షాత్ రావణాసురుడు నా పాదాల దగ్గరికి వచ్చి
నన్ను శరణు వేడుకో అని అంటే నేను అతన్నే క్షమించేస్తాను విభీషణుడు లెక్కన. అతని పాదాల దగ్గర చేరుకున్న వారికి ఎవరినైనా సరే కూడా ఎవరు అని కూడా చూడకుండా భగవంతుడు ఆశీర్వదించేస్తారు. జస్ట్ మనం సరెండర్ చేయాలి, శరణాగతి పొందాలి అంతే. వెల్కమింగ్ ది లార్డ్ ఇన్ ది హార్ట్స్ విత్ ల్యాంప్స్. భగవంతుణ్ణి దీపపు జ్యోతులతోని గుండెల్లోని మనం పిలుస్తూ ఉండాలి. సో అయోధ్యలో వారందరూ కూడా దీపావళి చేశారు. ఎందుకు? శ్రీరామచంద్ర ప్రభు వస్తున్నారని. మనం ఇక్కడ దీపావళి చేస్తే ఇప్పుడు శ్రీరామచంద్ర ప్రభు రావటం లేదు కాబట్టి అయినా దీపావళి రోజు దీపాలు వెలిగించుకోవచ్చు. కానీ మనం ముఖ్యంగా ఏంటంటే గుండెలో మన దీపాలను వెలిగించుకోవాలి. అజ్ఞాన అంధకారంలో ఉన్నది మన గుండెలోని. ఇప్పుడు జ్ఞాన జ్యోతిని వెలిగించాలి. సో భగవంతుడు మనకి 10వ అధ్యాయంలోని చెప్పుకున్నారు ఏంటి అని అంటే, నాకు తేషామేవనుకంపార్థం. సో వారి పట్ల నాకు అనుకంపం ఉన్నది కాబట్టి నేను వారి గుండెల్లోని ఉండే ఆ అజ్ఞానాన్ని నేను నాశనం చేస్తాను. జ్ఞాన దీపేన భాస్వత, జ్ఞాన జ్యోతిని నేను వెలిగిస్తాను అని. అది ఎలా అవుతుంది? భగవంతుడి నామ జపం వల్ల మాత్రమే అవుతుంది. ఎస్ ప్రభుజీ. సో ఇది మనకి బ్రహ్మ సంహితలోనిచ్చున్నారు. రామాదిమూర్తిషు కళా నియమేన తిష్టాన్ నానావతారమకరోద భువనేషు కింతు కృష్ణ స్వయం సంభవత్ పరమః పుమాన్యో గోవిందమాది పురుషం తమహం భజామి. I worship Govinda, the primeval Lord who manifested himself personally as Krishna and as different avatars in the world in the form of Rama, Narsimha, Vamana, etc. as his subjective portions. సో ఇది బ్రహ్మ తన జీవితంలో తెలుసుకున్న పరమ సత్యాన్ని బ్రహ్మ సంహిత రూపంలో రాశారు. అంటే ఏంటి అని అంటే, కృష్ణుడు ఒరిజినల్ దేవుడు, అతనే శ్రీరామచంద్ర ప్రభు, నరసింహస్వామి, వామన అనే అవతారాల్ని అతనే ఎత్తారు అని చెప్పని అంటున్నారు. ఎస్ ప్రభుజీ. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. అందరికీ కూడా శ్రీరామనవమి శుభాకాంక్షలు. హరే కృష్ణ. సో మెయిన్ దీంట్లోని మళ్ళీ